ผู้ใดนะพี่น้อง ผู้ใด ผู้ใด พี่น้องว่าผู้ใดนะ มาหาขอกะแม่บัวสี กะพญาเดินเบิดแล้ว อู้ ดาราท่านหนึ่ง ผู้ได้หามาดำนาซอย โอ้ย ขอบอกขอบใจเด้อ ดารายังบ่ถือเกิบทั้งแม่ทั้งลูก ฮะ ลงมาแม่หมอน่ะ เอ้ย ขึ้นไปนี่ คันลงดำนาขึ้นไปสิตักไอติมใส่ขนมปังให้กิน ขนมก็มี น้ำอัดลมก็มี เออ สบายดีเด้อจ้า สวัสดีท่านผู้ชม เอามาสัมภาษณ์ก่อน คือได้มาดำนา ผู้ไปมาแล้วเขาก็ไล่ขาให้มา ไผไล่ขาให้มาดำ ดูสิ ลูกสาวไล่ขาให้มาดำ มื้อเช้านี้เห็นเพิ่นมาเว้าเรื่องกล้า กล้าเหลือบ่เพิ่นว่า ฟังเบิ่งว่าดำแล้ว คันมันเหลือก็มาเอาว่ะ แต่เพิ่นเมือ เพิ่นก็ย่างเมือกับลูกชายเพิ่นแหละ ย่างเมือแล้วก็ลูกสาวก็ไล่ขามาอีกจ้า ลูกสาวเขาว่าซั่นน่ะ มันดำให้กกขามในเทิงน่ะ มาฮอดแล้วก็เผาลูกเขยอีกแล้ว ว่าลูกเขยมันไถให้เมียดำขึ้นนอนเอเลดอยู่ว่า โอ้ แล้วมันคลานลงมาไถให้ ไผมาไถ พ่อ เฮาบ่ไถหลังแล้วมันไข่นี่ เออ พ่อไถให้ ผัวมันเด้ค่ะ ผัวก็ยังว่านอน ยังว่าคือ โอ้ย อันก็แล้วสิเจ็บนะ รับไปย่อเสาปูนว่างั้น ปลูกเฮือนน้ำอีชุยเด้ เออ มันหนักบาดนี้ มันหนัก มันใส่แฮงหนักเนาะ แล้วเราเจ็บเราปวด แล้วก็มาไถให้ลูก คาดให้ลูก ให้ลูกดำผู้เดียว ก็ไล่ขาแม่มาดำทั้งนี้ ที่ดำของตัวเองให้มันแล้วก็บ่ ปอดขึ้นแล้วว่ะ ปอด เป็นโรคปอด มันตากฝนบ่ เมื่อน่ะ เป็นโรคปอด บ่ค่อยได้หันใจ แล้วมันเป็นโรคปอด ปอดบ่แข็งแรง แม่เฒ่า เป็นหม้อนี่ แม่เฒ่าก็เลยมาดำเอา มาดำ แข็งอยู่ว่าอยู่เฮือนน่ะ เก่ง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  จะสิเว้า ข้อยยังจื่อบ่ลืมอยู่ นางสีนะพี่น้อง ผู้เมียลีโอนะ ยังจ่มอยู่ ไปดำนาอีก 4 ปีแล้ว โอ้ย เบิดแข็งก็อยู่ในหั่น มันเป็นนาดินทรายเนาะ ก็แข็งเว้ย แข็ง โอ้ย หมอน่ะดำรัดแม่จังใดน่ะ ตกกล้า บาดให้ตกกล้า แล้วฝนบ่มาโฮ มันว่าน้ำจูบระบบไว้ มันละมาแทนเห็ดจึ้งๆ มันแม่กับลูกสิมาหน้าเดียวกันนี่บ่ มันละมาเม็ดเข่าน่ะกองกันจะเทิงโห โอ้ ดำเป็นกว่าน้องคำเนี่ย บักคำไปใส่แล้วพี่น้องเอ้ย อาทำก็คือเอาก้า อาทำยังบ่ได้เห็นว่าน้องมาดำนาน้ำซ้ำ อยู่ว่าแล้วเทื่อก็ได้ยอดอยู่ได้เทื่อละสองสามหมัด ได้ยอดอยู่ โอ้ อยากกินไอติมแน่นอนนี่นะ ได้ขึ้นไปสิตักให้ก่อนหมู่เลย ไปอยู่พุ่น ใช่จ้าคุณโลก พุ่นไป ขึ้นไปสิตักไอติมให้กินดิบีม มื้ออื่นพอเป็นหวัดผัดมาบ่ได้อีก โอ้ย ลุบ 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 ขาดทุน อันแต่ก้าไม่แพงได้ไปลุก อันเมื่อดำน่ะจังหวะอะไรคะ อันไม่เยอะน่ะ แต่ 10 ให้ได้ไม่แพง ไม่แพงได้หลายคนมา เพิ่นมาลกกล้าพญาเลิน เพราะว่าได้ 10 ไฮ่เพิ่นว่าพี่น้อง ไฮ่น้อย โอ้ ได้ 10 ไฮ่น้อยพุ้น ใส่เส้นเดียว เดี๋ยวไปใส่เส้นเดียวสองเส้น สบายดีป้าลุงหรือยัง ลืมเบิ่งเลย เออ มื้อน่ะขอเงินป้าลุงกับ เออ มื้อนี้ได้กินขนม มื้อนี้ได้กินขนม เว้าเล่นเว้าหัวเว้าหยอกกันเด้อพี่น้องเอ้ย บ่แม่นหน้าหนังตานางอยากได้ดอกจ้า แต่ถ้าจูบน้ำอันตกแล้วมันน้ำมันบ่ได้เต็มที่เด้ มันละเม็ดเข่าแล้วกองกันอยู่เทิงพุ้น เออ มันดินทรายมันบกไว้เด้ มันบ่แจบมันบ่ลงเนาะ มันบ่มุด เม็ดเข่ามันกระเด็นขึ้นเทิงแล้วเฮ้ย แต่มันแห้งกระแด้ง บาดตัวเกิดตัวบ่มันบ่ ตัวเกิดตัวบ่แล้ว กระตกงานสี่หาตาผู้ใด ปัจจุบันนะห้องแน่ว่าหน้าไปต้มแน่เนาะ เมื่อตกมันออกคู่เม็ด แล้วว่าป้าว่าขอซักกะนะ ครับจะเอาออกตะกะอีทุยเด้ เขาบัดจักดำ เลยว่า มันก็ให้เขามาลกเลย 120 มัด โอ้ย แล้วไวเลยสนะ หมอหน่อยมาช่วย เอาให้แม่นว่า ยายรวยรอดตายแล้ว ป้ารวยรอดตายแล้วนะ มาช่วยป้ารวยนะ ป้ารวยเมื่อย เออ สิแล้วย้อนเจ้านี่แล้วบัดนี้เอ้ย มันอยู่บ้านมันหน้าต้มมันแหละ ตกแล้วมันออกเบิดเด้อรวย แล้วแล้วไม่พูดนะ โอ้ไวอยู่นี่ กะสองตา แล้วท่งหนึ่งอะไรพี่น้อง มาดำนี่แงกๆ นี่ เหลือแต่ของเพิ่นอยู่นี่ สอบหนึ่งเมื่อน่ะ อันนี้คนลงมาเหนื่อย เหนื่อย ห่วยชูมันบ่ที่ติ ไปฝากงาน เดี๋ยวเต้าเด้ ไปฝากเสาดินเพิ่น พี่ แล้วก็ดำหน้าเจ้ย ให้หน้าเพิ่นเจ้ยพี่น้อง เจ้ยอ้อมมายายมา เอา เอา ดำลงมาจอดจะกระกลับขึ้นนี่ มันก็บ่แล้วไปจักเทื่อแล้วนั่นน่ะ ดำหน้าโคตรเจิดไป ลูกยังเป็นหน้ากว่าอีก ถ้าได้ดำ คันเจ้าดำผู้เดียวนะแม่นอีหลี ดำผู้เดียวก็สิเจิดลอดท่ง ให้แม่ว่าบ่ได้กล้า แม่อีแท่งเมื่อดำน่ะ โอ้ย แฮงเดียวโตตาย ยังว่าได้ 10 ให้น้อยโห อะไรดำหน้าแข็ง บ่ไปบ่มา เจ้าเอ้ย หวานน่ะ คนบ่มีจะเถื่อเหรอ สีว่าหาสิดำขามันว่ะ ไปโลดเจ้า เออ มันก็ฮู้จักความเนาะ ฮู้จักความเว้าได้สีก็ได้ ให้หนึ่ง บ่ได้นะพ่อ มันไม่ได้ให้หนึ่ง เอาดำช่วยมันก็บ่ให้ยัง สี่ห้ามื้อเจ้าก็ได้เลย เขาฮู้จักเนาะ เขาก็ให้เลย เขาจักมื้อก็ฮู้จักเลยเนาะ แล้วแถวอันยาวนั่นก็ฮู้เลยนะ แถว ภายในแต่แถวน่ะมัน นู่นก็กระเดานี่เขาจะใส่ข้าวเจ้า ข้าวเจ้า นั่นก็ลงอีกรอบก่อนเนาะ ต่อคลิปกระเบ็ดกระเบิดหางเอ้ย บ่ได้คลิปได้เคิบดอกนะ ข้าวเจ้าก็จะไปจักได้ข้าวเจ้า โน่นตัวนี้ท่องลงไป ข้าวเจ้าเครื่องหม้อแล้ว หม้อเลยเด้ ยังเหลือหน้าก็ซ้ำใหม่เด้ คอนครึ่งแล้วล่ะ จ้า แม่แข้งนั่น เพิ่นว่าถ้าขายข้าวก่อน อันนี้มาให้ ไอ้ดอกเราอะ ทำเบี้ยนี่มันยังยากเราอะ ขายให้คุย คุยว่าให้เอามาให้ เขานะ มันเบิดเขาบ่ มันอยากคือเขาขาว เขามันน่ะมันสิบดหมู เขามันโคตรตกหำ มันดำ ให้ช่วยนะ ฝนตกหำ แต่มันดำ มันว่า อันได้เขาเจ้าเฮาก็สิอันนั้น มันก็ซื้อเขาวันละบ่อแล้วมันก็ ของตัวเองสิบดให้หมูแหละ ซื้อข้าวหมูกิน เออ ข้าวตัวเองดำ ข้าวพ่นหำ เออ มันตก คนหำ เฮาก็หำคือกันแล้วเฮา มันหาบ่ดำปานใด โอ้ย หำบ่ได้กะ มันก็ดำแต่ว่าเฮาบ่กะ บอกว่าอย่าเกี่ยว อย่าเกี่ยว เคยหามันน่ะ มาเกี่ยว มาจับ มาตัด ลอกเลียน คุยน่ะ จับ จับ หามันเลี้ยงว่าเกี่ยวโลด ว่าซั่น ไปเหยียบให้ดอกแอวนั่น ไปเหยียบแอวซ้ำขึ้น เนี่ยให้จ้อย ให้จ้อยไปไล่ขาลงดำนาให้ลูก มัน เจ็บก็นั่ง บ่ได้ว่าดอก เมื่อยก็พัก บ่ทับติตายท้ายหน้าบ่ บ่ได้เมี้ยนศพผู้ใดใด จะมีแห้งเขาห้องนวด เนาะ แล้วก็ต้องมีแห้งขึ้นนะ ทั้งนวดทั้งงานเนาะเจ้า เดี๋ยวท่าใดก็บอกมา มีก้า เอามาดำหน้าเอาก้าแล้วอะ บ่หลาย ดำหน้าหลาย เขาไถหน้ามันออกอยู่นิดเดียวนี่ โอ้ย ตกแต่กองก็อยู่กับเม็ดเขานั่น ไม่จูบหน้า ไม่จูบหน้า เพราะว่าเม็ดเขานะกองก็อยู่เทิงอยู่หน้าโบก บัดเมื่อตกอยู่บ้านเขาทอดหนึ่งคือมาออกที่กระจัดอยู่ เอามันเป็นตมหนึ่ง หมอเออลูก ยายหานี่มันดำก่อนเฮา เจ้าก็ พี่ชายแทงอยู่ อันนั้นไล่ขาไปดำคนเดียวอยู่นะ หมดแล้ว ลงดำนา ลงมันให้มัน เอาให้ไผให้มันเด้อ ต้องดำนำกันคันแบบนี้นะ เป็นยังไงเจ้า เจ้าไม่เจ้า เฮ้ย เจ็บแอว เจ้าเหรอ เจ้าว่าห้องนวด ห้องนวด ห้องนวดก็มี เอามาได้เงินติดพอ ลูกเคยหามันนี่ อันตกอยู่ประมาณตักเขาแน่ วันจอนนะ โอ้ มันก็ตกก้าแล้วก็มี มื้อเช้าเพิ่น เมื่อวานเพิ่นไปหาเห็ดละโงก ทางเพื่อนบ้านน้องพอเพื่อนไป โอ้ คนม่วงบ่ย่างดอก โอ้ย ใช้ไปกันเยอะคือกันได้ เออ ตะกี้ โอ้ย โอ้ย จ้างมื้อเดียวมันก็แล้วแล้วมันน่ะ เราจะมีเงินมื้อจ้างมันบ่ยากเด้ วับโลด เดี๋ยวไล่ไป คนบ่ได้อยากดำจ้างเนาะ ได้ก้าหนึ่งแข้งไปเลย แล้วก็จะอยากติดให้ขนาดหนึ่ง เนี่ย ก็ตั้งแค่ตัว เรื่องแห้งเนี่ยเราไม่แพง เออ ผีมาบ่ ไผ พ่อเต้าเอาบ่ผีมา สิมาเฮ็ด ถ้าว่าสิผัดกะเพราชัดเจน มันเว้าเมื่อวานนี่ เอาตอนแลงนี่ ฮะ เอาว่าตอนแลง ตอนแลงพุ้น ก่อนตะคืนนี่ เออ ว่าตอนคืนวานนี่ สิมาเฮ็ดกับข้าวสู่กิน มีหยังก็กิน ไปโฟกัสที่กิน อันนั้น ตอมันก็คนตอ